ރަޙްމާނި ރަޙީމް. ފަޚުރުވެރި ޤައުމަކަށް އުފަންވުމުގެ ނިޢުމަތް ދެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. ޤައުމިއްޔަތު ދަމަހައްޓާނެ ގޮތުގެ ފުރިހަމަ ނަމޫނާ ދެއްކެވި ކީރިތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ލޮބުވެތި އެކުވެރި ކިޔަވާކުދީން، އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުމެންގެ މި ޤައުމަކީ ކަނޑުއަޑިން އުދަވެފައިވާ ފަރުބަދަތަކުގެ މަތީގަ، ހެދުނު މުރަކަތަކުގެ ނިވަލުގަ، އުފެދުނު ފަރުތަކުގެ ބަނޑުދަށުގަ، ޖަމާވި ދޮންވެލި ތުނޑުތަކުގަ ގަސްފަޅާ ގަސްހެދި މަލަވި ނަލަ ޖަޒީރާއެއް. އަޅުގަނޑުމެންގެ މި ޖަޒީރާ ޤައުމަށް ލިބިފައިވާ ޤައުމިއްޔަތަކީ ވެސް އެހާމެ މުއްސަނދި ފުރިހަމަ ޤައުމިއްޔަތެއް. މި ޤައުމިއްޔަތުގެ ބަހާތަކަކީ ހަމައެކަނި އަޅުގަނޑުމެންގެ ވަށައިގެންވާ ސަރަޙައްދެއް ނޫން އިނގޭތޯ. މީގެ ތެރެއިން އަޅުގަނޑުމެންގެ ދީނާ، ސަޤާފަތާ، އާދަކާދަޔާ އަދި ބަސްވެސް ހިމެނޭ. މި ބަހާތައް ރައްކާތެރިކުރުމަކީ އަޅުގަނޑުމެންގެ މުސްތަޤްބަލްގެ ޖީލްތަކާ ހަމަޔަށް މިކަން ފޯރުކޮށްދޭން ކޮންމެހެން ވެސް ކުރަންޖެހޭނެ ކަމެއް. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ޤައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރި ކުރެވޭނީ މި މައުޟޫޢު. އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑުމެން ބަލާލަމާތޯ އަޅުގަނޑުމެންގެ ފަޚުރުވެރި މާދަރީ ބަސް، އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް. ދިވެހި ބަހަކީ އަޅުގަނޑުމެން މުޢާމަލާތު ކުރަން ބޭނުންކުރާ ވަސީލަތެއް. އެއީ އަޅުގަނޑުމެންގެ ވަންތަކަން ރަމްޒުކޮށްދޭ ވަސީލަތެއް. އަޅުގަނޑުމެންގެ އިޙުސާސްތަކާ، ޝުޢޫރުތަކާ، ޖަޒުބާތުތަކާ، ފިކުރުތަކާ، މި ހުރިހާ އެއްޗެއް ވެސް އަޅުގަނޑުމެން ފާޅުކޮށްދެނީ ދިވެހި ބަހުން. މި ބަހަކީ އަޅުގަނޑުމެންގެ ކާބަފައިންގެ މިންނަތް މަސައްކަތުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރާފައިވާ ބަހެއް. ވީމާ، އަޅުގަނޑުމެން ވެސް މި ބަސް ދިރުވާ އާލާކޮށް، ދަސްކޮށް، ދިރާސާކޮށް، ރައްކާތެރިކުރުމަކީ އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް ވެސް މި ބަސް ފޯރުކޮށްދޭން ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. މިހެން އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ ބަހާ، އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ބަސް ރައްކާތެރިކުރެވޭނީ. އަދި ކޮބާތޯ އަޅުގަނޑުމެންގެ ތާރީހާ ސަޤާފަތް؟ އަޅުގަނޑުމެންގެ މި ދިވެހި ރާއްޖެއަކީ 4000އަށްވުރެ ގިނަ އަހަރު ވެފައިވާ މުއްސަނދި ފަޚުރުވެރި ތާރީހެއް ލިބިފައިވާ ޤައުމެއް. އަޅުގަނޑުމެންގެ ސަޤާފަތުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އެހާމެ ވެސް މުއްސަނދި ސަޤާފަތެއް އިނގޭތޯ. އާދެ، ސަޤާފީ ކުޅިވަރުތަކާ، ހެދުން އެޅުމާ، މިފަދަ ސަޤާފީ އާދަކާދަތަކާ އަދި ކޮބާތޯ ކެއުން ބުއިމުގެ އާދަކާދަތައް ވެސް އަޅުގަނޑުމެންގެ ވެސް އެހާމެ މުއްސަނދި. މި އާދަކާދަތައް ރައްކާތެރިކޮށް، އަޅުގަނޑުމެންގެ ތާރީހު ދެނެގަނެ، ތާރީހަށް ޝައުގުވެރިވެ، މި ބަހާތައް އަޅުގަނޑުމެން ރައްކާތެރިކުރެވޭނީ މިހެން. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ޤައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރިކުރުމުގަ އަޅުގަނޑުމެންގެ ތާރީހާ ސަޤާފަތް ވެސް ރައްކާތެރިކުރެވޭނެ. ދެން ބަލާލަމާތޯ، އާދެ، އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ މާ ތަނބު ކަމަށްވާ އިސްލާމް ދީނަށް. އަޅުގަނޑުމެންނަކީ 1153 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް އިސްލާމީ އަގީދާޔާ، އިސްލާމީ އުސޫލުތަކާ، އިސްލާމީ ޝަރީޢަތުގެ ދަށުން ތަބާވެ އައިސްފައިވާ ބައެއް. އަޅުގަނޑުމެން މި އިސްލާމް ދީން މި ބަހާ ރައްކާތެރިކުރުމަށްޓަކާ އަޅުގަނޑުމެން އިސްލާމް ދީން، އިސްލާމީ އަގީދާގަ ފުރިހަމަ ގޮތުގަ ތަބާވެ، އަޅުގަނޑުމެން މި ދީން މަތީގަ ތިބެން ޖެހޭ. އެހެންކަމުން، ޤައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރިކުރެވޭނީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީން ވެސް ރައްކާތެރިކޮށް، މި ދީނަށް ތަބާވެގެން. އަދި ކޮބާތޯ، އަޅުގަނޑުމެންގެ ޖޯގްރަފީ ގޮތުން ލިބިފައިވާ ސަރަހައްދަކީ ވެސް ޤައުމިއްޔަތުގެ ބަހާއެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ޖަޒީރާ ރަށްތަކަކީ، ފެތުރިފައިވާ ޖަޒީރާ ރަށްތަކަކީ މިއިން ކޮންމެ ސަރަހައްދެއް ވެސް އަޅުގަނޑުމެން ބަލަހައްޓާ، ހިމާޔަތްކޮށް، މި ސަރަހައްދުތަކުން އަޅުގަނޑުމެން ނަފާ ހޯދަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މި ސަރަހައްދުތަކުން ނަފާ ހޯދައިގެން، މި ސަރަހައްދު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަކީ ޤައުމިއްޔަތުގެ ބަހާ ރައްކާތެރިކުރެވޭނެ ގޮތެއް. ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެންގެ ޤައުމިއްޔަތުގެ ބަހާތައް ރައްކާތެރިކުރުން އެހާމެ ވެސް މުހިއްމު. އެއީ އަޅުގަނޑުމެންގެ އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް އަޅުގަނޑުމެންގެ ދިވެހި ބަހާ، އަޅުގަނޑުމެންގެ ތާރީހާ، ސަޤާފަތާ، އަޅުގަނޑުމެންގެ މަތިވެރި އިސްލާމް ދީނާ، އަޅުގަނޑުމެންގެ ޖޯގްރަފީ ގޮތުން ލިބިފައިވާ ސަރަހައްދުވެސް ރައްކާތެރިކޮށް، އަންނަން އޮތް ޖީލުތަކާ ހަމަޔަށް ފޯރުކޮށްދިނުން. ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާލާނީ، ކޮން ފަދަ ނަސީބެއްތޯއޭ މީ، ދޮން ވެލި ބިމެއްގާ ލެއްވުމީ، ހަން ހާރަވެތި ދިވެހީންގެ މީ، ގިންތީތެރޭ ހިމެނުއްވުމީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.